그래서 찍어야 돼. 진짜 앞에 안 다니는 거지. Looking for? 응? Looking for? 계속. 매력있다. 저쪽이 잘 안 타. 응? 저 밑에 그 두 개가 잘 안 타. 밑에 게 잘 안 타. 잘 간다. 다 의무적으로 앉아있는 것 같아. 이제 얼마 안 남았어요. 내일 뭐 먹어? 아침에? 떡볶이 먹지. 맛있겠다. 먹고 애들은 불고기에 밥 주고 떡볶이에다가 만두 튀겨서. 아, 떡볶이 맛있겠다. 아, 만두도 맛있겠다. 만두 튀겨서? 또 만두 발이 나오고 있어. 만두. 가져온 건 다 먹어. 그거는 못 먹겠다. 민물면. 아, 먹지 말까? 민물면 시간이 안 될 것 같은데.
우리도 떡볶이 가져오지 않았어? 그럼 우리 떡볶이 얘기하는 거야? 그거 어떻게 먹어? 우리 1인분이지. 10인분 돼? 10인분 돼. 아, 애들은 소불고기 주자고? 이렇게? 파인용이야. 나 떡볶이 샀어. 산 거 같고. 아, 4인분에다가 만두 튀기고. 있는 거 그냥. 애들 불고기랑 다 해서 주고 애들 떡볶이 먹어도 돼. 밥은 해야겠지. 휴대폰이 뜨거워지고 있어. 애들 떡볶이 라면 사이 그만 찍어도 될 것 같아. 육개장까지. 좀 이따 지금 먹고 있을 것 같은데. 떡볶이 먹고 싶다. 육개장도 먹고. 할까 지금? 육개 살이 집어넣으면 되나? 지금 할까? 아, 아니야. 떡볶이 2인분만 할까? 내가 하면 되네. 네. 우리 그때 먹던 거 그거 찍으면 떡볶이. 이빨 뜨거워. 아, 꼭 먹어야 되는 건 아니야. 아니야. 자야지. 8시간 넘었다. 자야지. 아름답게 자야지. 5시간째 비우고 8시부터 지금. 아, 진짜? 오늘 징글징글하고 고마워. 1년간 안 하죠. 진짜 원 없지 않아. 진짜 제일 오래 한 거야. 아, 자지. 이쁘게 타. 이것도 예쁘게 타고 있어. 마지막에 이쁘게 타는 거. 라볶이, 라볶이. 여기 하나, 여기 라볶이 하나 좋다. 넣어요. 네. 아, 내가 할게. 아니야, 아니야. 아니야. 지금은 안 먹을 것 같은데, 다. 지금은 아니야. 나는 먹을 건데. 그렇지 않아. 내일 먹어야지. 먹으면 우리도 먹게 되잖아요. 먹으면 우리도 먹게 되잖아. 그러니까 하지 말라는 거예요. 왜냐면 우리 야식으로 라볶이 진짜 잘해 먹거든요. 왜 괜히 얘기를 해서 오빠. 아, 먹고 싶다. 넌 먹을 거지. 자, 다 같이 발. 내일 만둣국 먹으면 되지. 먹을 거 많아요. 먹을 수 있고. 먹을 거 많아.